আসসালামু আলাইকুম। তাইনর নাম অইছে জামালউদ্দিন। তাইন একজন প্রতিবন্ধী। আসলে আপনারা দেখতা পাররা তাইনর পাওর অবস্থাটা, অ্যাক্সিডেন্ট অওয়ার পরে তানর পাওর অবস্থাটা কিতা অইছে। আসলে তাইন একজন প্রতিবন্ধী এবং বন্যা কবলিত হিসাবে তাইনর দোকানর ক্ষয়ক্ষতি সারাইবার লাগি আপনারা দেশ বিদেশ থাকি যদি মানবিকতার দৃষ্টিকোণ থাকি কেউ কুনু সাহায্য সহযোগিতা তাইনরে করতা চাইন, আপনারা করতা পারইন। আমি তানর বিকাশ নাম্বারটা আপনারারে দিয়া দিরাম। আর অউ করেদি যে দোকানটা দেখতা পাররা, অগু অইছে তাইনর দোকান, চাইরোবাদি এখনো পর্যন্ত পানি রইছে। আর আপনারা যেনতেন ই ভিডিওটা আসলে দেখরা, আপনারা যদি কেউ সাহায্য সহযোগিতা করতা না পারইন, তাইলে মানবিকতার দৃষ্টিকোণ থাকি আসলে ভিডিওটা শেয়ার করিয়া দিবা, কারণ আপনার শেয়ারর মাধ্যমে অন্য আরেকজনে ভিডিওটা দেখিয়া যেলা তানরে সাহায্য সহযোগিতা মানে থুড়া অইলেও করতা পারইন। অখানউ আসলে আমার কওয়ার আছিল আপনারার কাছে। তো পুরা ভিডিওটা দেখিলিলে আপনারা আসলে সম্পূর্ণটা বুঝিলিতা পারবা। তো অনেকটা পানি আছে। জি, অনেক পানি আছে। পানি কোন দিন কমছে? পানি অইছে আর আপনার আরপার দিনর রাইত। আরপার দিনর রাইত অইছে পানি। দোকানর কিতা কিতা নষ্ট অইছে? দোকানর আপনার বিস্কুট বাস্কুট ইতা ও ভ্যারাইটিস মাল আছে, মাল সামানা নষ্ট অইছে। এরপরে দোকানর যে কাঠ আছে, বেরেংচি, ওটা নষ্ট অইছে। অখন ইটা কিছুটা আনছি, আর ও বার রইছে। জি, ও বাড়ি আমার ও বেশি দূর নাই, ও 2 কিলোমিটার বাড়ি। বাড়িত পানি উঠছিল নি? বাড়িত 4 আঙ্গুল বাকি আছিল, মানে ভিটাটাত উঠছে না পানি। আচ্ছা। আর বাদ যে ফাঁককুটার মধ্যে উঠি গেছে। ও, ফাঁককুটা মনে হয় একটু নিচা। ফুলও মনে হয় পানি আছে। ফুলও মানে ও লেভেল আছে, লেভেল মানে আছে। উপরে উঠছে না। অনেক পানি আছিল তাই। জি। বুঝছি। অখন আর এরপরে ও আজকে 2 দিন অইছে আমি দোকান পানি লামছে। জি, 2 দিন অইছে মানে দোকানর মাল সামানা আনছি, আনিয়া লইয়া বইছি। এখন পর্যন্ত রইছে আরো কাম করবার বাকি। ইনকাম খালি ও দোকান নি? জি, আমার আর এক ফুয়া আছে ও তুসা, ও ফুয়া থাকি সামান্য তুলছি আর ওই এক ফুয়াও আছে আর নাই। আর আপনার ওয়াইফ? জি, ও তো আমার ওয়াইফ। আচ্ছা, তাইন এক লগে দোকান করেন আপনারা? জি, জি। বুঝছি, আপনে মনে হয় একলা পারইন না, কষ্ট অই যায় আপনার। একলা আমি পারি না, আমার ওয়াইফরে আমি রাখি, আমি বুঝছি, কারণ আপনার তো পাওর যে অবস্থা দেখলাম, আল্লায় বাঁচাইছইন। করতাম পারি না, মানে ওলাও সুজা থাকে। আল্লায় বাঁচাইছইন, মানে আটতা পাররা, আপনে উবাইছইন নিজর পাওয়ে, অখানউ বেশি। আল্লাহর রহমতে আমি এখন আটতাম পারি। কুনু সাহায্য সহযোগিতা পাইছইন নি? জি না, পাইছি না আমি এবছরই। এরপরেও আমি প্রতিবন্ধী। সমস্যাটা কিতা আপনার? সমস্যা, আমি এক গাড়িত ডিস্ট্রিক্টর তলে মানে পড়িয়া অ্যাক্সিডেন্ট করি দিছি, ও ভাঙ্গা। ও আচ্ছা, আপনার আস্তা পাও দেখরাম, ইয়ো। এরপরে ও টেঙ্গর তিনখানো ভাঙ্গা, অনো ভাঙ্গা, অনো ভাঙ্গা, এরপরে অনো ভাঙ্গা। বর্তমান অবস্থা প্রতিবন্ধী আমি। ইনোর যে মেম্বার চেয়ারম্যান আছইন, তাইন কুনু সাহায্য মেম্বার চেয়ারম্যানে ও চিরা মুড়ি চাইরটা দিছিল। শুকনা খাবার। শুকনা খাবার। শুকনা খাবার দিছিল চাইরটা। আপনারার মানে ই সাইডর কেউ পাইছইন না নি? মানে কুনু সাহায্য সহযোগিতা? না, সাহায্য সহযোগিতা মানে বড় ধরনের কেউ কুনতা দিছে না। আচ্ছা, আপনারার গ্রামর নামটা, আপনারা ডিটেইলসটা একটু, বুঝছি না। বাউয়ারকান্দি। বাউয়ারকান্দি। Airport road. জি। বাইশটিলা, বাইশটিলা এয়ারপোর্ট রোড। তো আপনারা দেখতা পারছইন যে আসলে অনেকেউ কুনু সাহায্য সহযোগিতা পাইছইন না। ও তানরে দেখি আসলে খুব কষ্ট লাগছে, বুঝছইন নি? তাইন একজন প্রতিবন্ধী মানুষ। তে আমরারে একটা বিকাশ নাম্বার আপনে দেউক্কা, যে যেলা আমার কাছে নাই, সরাসরি আপনার কাছে আইতে পারে। ওটা অইছে তাইনর বিকাশ নাম্বার। আপনারা মানবিকতার দৃষ্টিকোণ থাকি যদি কেউ দেশ বিদেশ থাকি সাহায্য করতা চাইন, তাইলে আপনারা আগে ফোন দিয়া কনফার্ম অইয়া তারপরে বিকাশটা পাঠাইবা ইনশাআল্লাহ। আমি আশা করমু আপনারা ভিডিওটা বেশি বেশি করি শেয়ার করিয়া দিবা। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফিজ।